నాటు టమాటాలతో టమాటా పచ్చడి చేయు విధానం దీనికి కావలసిన పదార్థాలు రెండు కిలోల నాటు టమాటాలు అర కేజీ చింతపండు తగినంత కారం సరిపడినంత ఉప్పు కావలసినన్ని ఎల్లిపాయలు తగినంత మెంతు పిండి ముందుగా రెండు కిలోల నాటు టమాటాలను తీసుకొని పరిశుభ్రమైన నీటితో శుభ్రంగా కడిగి తేమ లేకుండా తుడిచి రెడీగా పెట్టుకోవలను నాటు టమాటాలను చిన్న చిన్న ముక్కలుగా కోసి విడిగా పెట్టుకోవలను ఇప్పటి వరకు నాటు టమాటాలను ముక్కలుగా కోసినాము తర్వాత ఈ ముక్కల్లో ఉన్నటువంటి టమాటా రసాన్ని వేరుగా ఒక గిన్నెలో ఉంచుకోవలను ఈ పిండినటువంటి టమాటా ముక్కలను మరొక గిన్నెలో తీసుకోవాలి ఇప్పటి వరకు పిండినటువంటి టమాటా రసంలో మనం ముందుగా తీసుకున్న చింతపండును పదిహేను నిమిషాల పాటు నానబెట్టాలి ఇలా నానబెట్టడం వలన ఈ టమాటా రసం మరియు ఈ యొక్క చింతపండు కలిసి మొత్తం కూడా గుజ్జుగా తయారవుతుంది ఇప్పుడు మనము ముందుగా తయారు చేసుకున్నటువంటి టమాటా ముక్కలను శుభ్రంగా పిండినాము ఈ పిండినటువంటి టమాటా రసంలో చింతపండును కూడా కలపటం జరిగింది ఈ విధంగా తయారైన తర్వాత ఈ యొక్క టమాటా ముక్కలను రెండు పాటు ఎండలో వీటిని ఆరబెట్టవలెను ఎందుకంటే వీటిలో ఉన్నటువంటి టమాటాలో తేమని ఈ యొక్క వేడి గ్రహిస్తుంది కాబట్టి కొంచెం పొడిగా తయారవుతాయి రెండు గంటల పాటు వీటిని మనం ఎండలో ఎండబెట్టిన తర్వాత ముందుగా మనం తయారు చేసుకున్నటువంటి ఈ యొక్క పదార్థాలు అయినటువంటి టమాటా ముక్కలు ఎల్లిపాయలు పొడి కారం టమాటా రసంలో చింతపండు ఉప్పు మరియు ఈ ఎండబెట్టినటువంటి టమాటా ముక్కలు అన్నింటినీ కలిపి గ్రైండ్ చేసుకోవాలి అంటే వీటిని శుభ్రంగా కలిపి మిక్స్ చేసుకోవాలి దీనివల్ల టమాటా పచ్చడి చాలా కమ్మదనంగా ఉంటుంది గ్రైండ్ చేసిన తర్వాత టమాటా పచ్చడి ఈ విధంగా మనకి చాలా అందంగా రుచికరంగా కలర్ఫుల్గా కనిపిస్తూ ఉంటుంది మనం నాటు టమాటాలతో పచ్చడి చేసుకున్నట్లయితే అతి తక్కువ రేటులో పరిశుభ్రంగా అదేవిధంగా చాలా అందంగా కనిపిస్తుంది ఫ్రెండ్స్ మీరు కూడా నాటు టమాటాలతో టమాటా పచ్చడిని మీరు అతి తక్కువ రేటులో అతి తక్కువ సమయంలో అతి స్వచ్ఛమైనదిగా మనం తయారు చేసుకోవచ్చు ఎందుకంటే ఈ టమాటా పచ్చడి అనేది మనం షాపుల్లో మార్కెట్లో తీసుకున్నట్టయితే కల్తీలు వచ్చే అవకాశం ఉంది ఈ రోజుల్లో కల్తీలని ఎక్కువగా తయారు చేస్తున్నారు కాబట్టి మన వంటింట్లోనే మన ఇంట్లోనే ఇలా నాటు టమాటాలతో పచ్చడి చేసుకున్నట్టయితే మనందరికీ కూడా సాటిస్ఫాక్షన్ మిగులుతుంది అదేవిధంగా రుచికరంగా కూడా ఉంటుంది కాబట్టి మీరు ట్రై చేస్తారని ఆశిస్తున్నాను